ဟုတ်ကဲ့မိတ်ဆွေများအားလုံးပဲမင်္ဂလာပါ။ຫນွေဦးသတင်းများကဏ္ဍမှကြေဆိုလိုက်ပါရစေ။မိတ်ဆွေတို့အနေနဲ့ຫນွေဦးသတင်းများကိုစင်စစ်မှတ်ပြကြည့်ကြည့်နိုင်ရန်အတွက် Subscribe လေးများအင်ဦးဆုံးလုပ်ထားပေးကြပါလို့တောင်းဆိုချင်ပါတယ်ခင်ဗျ။ဟုတ်ကဲ့အခုတင်ဆက်ပေးမယ့်အကြောင်းအရာကတော့နောက်ကံဝင်းနေတီတော်လိုက်တဲ့ຫນွေဦးတို့ရဲ့ကြေညာချက်ဥပမာလေးနဲ့ပြပြပါပါတယ်။မင်္ဂလာပါရှင်အခုကြောင်ရံနဲ့ပတ်သက်တဲ့ဗီဒီယိုဖိုင်ကိုတော့အနောက်မှာတင်ဆက်ပေးထားတာဖြစ်တာမို့ဝင်ရောက်ကြည့်ရှုဝေဖန်သုံးသပ်ပေးကြပါအောင်ရှင်ဒီနေ့ကျွန်တော်ဒီ SSPB SSA ရဲ့ကြောင်ရံချက်ဒီလိုမျိုးထွက်လာလိမ့်မယ်ဆိုတဲ့ဟာကိုကျွန်တော်စောင့်နေတာကျွန်တော်တည်နှောရထားတယ်ဒါမဲ့လည်းကိုမပြောပဲခုမရှိဘူးတိပဲခုရှိတယ်အဲဒီနေ့ရတယ်ကျွန်တော်ကြာပြီကျွန်တော်နလလောက်ရှိပြီနလနီပါလောက်ရှိတော့မယ်ဆလာမလီကွမ်မလီကွမ်ဆလမ်ဧဝတလကြောကြောတလဆွန်းဆွန်းလောက်ရှိပြီဆိုတော့ SSPB SSAA ကဒီပွဲထဲမှာပါလာလိမ့်မယ်ဆိုတဲ့ဟာဝင်ကျွန်တော်တလားကြိုကြောင်တော့ရှိပြီဆိုတော့ကျွန်တော်တီးတဲ့အချိန်မှာသူတို့တွေရှမ်းမြောက်မှာတော်တော်ပြင်ဆင်ထားတဲ့အခြေအနေတစ်ခုရောက်တဲ့အချိန်မှာကျွန်တော်တီးခဲ့ရတယ်ကျွန်တော်ပြောချင်တာပါဇက်ရားနေပဲဒါပေမဲ့ကျွန်တော်မှာကျွန်တော်ပြောရဲစုခွင့်မဟုတ်ဘူးကျွန်တော်ကအဲဘဒူးရဲ့ကူစားလေးစကားပြောတာမဟုတ်တော့ကျွန်တော်မှာပြောပဲခုမရှိဘူးတက်ဆိုင်တဲ့သူတွေထုတ်ပြောတဲ့အချိန်မှာကျွန်တော်ပြောလို့ရတာဖြစ်တယ်စတော့ဘူဘီကွန်ဖန်ပီစီရာကျွန်တော်တို့ရဲ့တော့ဟန်ယူထွန်းအောင်ပေါ့နော်ကက်ရှီလိုက်တင်းထားလိုက်ဒေါက်တာညူထွန်းအောင်ကရှမ်းမြောက်ကိုစင်ပြီးမှ SSPB ဌာနချုပ်ကိုတွားလိုက်ကလေးကကျွန်တော်တော်တော်လေးကွန်ဖန်ဖြစ်သွားတယ်ကွန်ဖန်ဖြစ်ပြီးနောက်ကျွန်တော်ရှမ်းမြောက်အကြောင်းကိုပြောလာတယ်ကျွန်တော် boost တင်တယ်ရှမ်းမြောက်အကြောင်းကျွန်တော်တောက်လျှောက်ပြောတယ်။ဘာဖြစ်လို့ရှမ်းမြောက်အကြောင်းကျွန်တော် boost တင်ပြီးတောက်လျှောက်ပြောလဲဆိုရင်အဲမြန်နွေဦးတော်လာရဲ့အမြန်ပြီးမလားနွေဦးတော်လာရဲ့ဘေးခီးရဲ့ထိသွားမလဲ။အဲနွေဦးတော်လာရဲ့ဘေးပုံစံပုံဖော်နိုင်မလားနိုင်မလဲဆိုတာမြန်မာပြည်မြောက်ပိုင်းနဲ့အများကြီးတက်ဆိုင်နေတဲ့အတွက်ကြောင့်ကျွန်တော်ရှမ်းမြောက်ကိုတော်တော်ပြောတာဖြစ်တယ်။ဆိုတော့ရှမ်းမြောက်လို့ကျွန်တော်ပြောလိုက်ချင်ပါတော့ရှမ်းပြည်ဖြစ်တယ်ရှမ်းຫນွေရဲ့မြေဖြစ်တယ်မြေပိုင်ရှင်ရှမ်းຫນွေရဲ့အကြောင်းကိုကျွန်တော်ပြောတာဖြစ်တယ်ဒီຫນွေဦးတော်လန်ရင်မှာတကယ်လို့ဒါ if ပေါ့နော်ဒီရှမ်းຫນွေတကယ်ထင်းထင်းဝန်ပါလာရင်ຫນွေဦးတော်လန်ရဲ့ကပြီးလာကြမြန်မာပြန်ထက်ပဲပေါ့နော်စကိုင်းတိုင်းတော့ဆိုတော့မြန်မာနိုင်ငံမှာဒုတိယလူဦးရေအများဆုံးရှမ်းຫນွေဖြစ်တယ်အမြန်မာနိုင်ငံရဲ့အစီအလာအင်မတန်ကြီးတဲ့အဖွဲ့အစည်းဖြစ်တဲ့ရှီပြောင်းရှမ်းတွေကအာစီ SSP ပြောပြော SSPB ပြောပြောဒီရှမ်းလက်နက်ကင်တွေကသူတို့ဒီမှာရှင်းတယ်ပြတ်တယ်ခံယူချက်မတူဘူးနေမြင်ချင်းနဲ့ဆိုအချင်းချင်းလဲချတယ်ချင်းချင်းလဲချတယ်ရှမ်းအချင်းချင်းလဲချတယ်အကျရုပ်ကရင်မြေမှာလူမျိုးကရင်ချင်းချင်းမပြည့်ရေးဆိုပြီးမှသူတို့တွေတာပေါင်းညာစားတယောက်နဲ့တယောက်ပေါင်းစားတာမရှိဘူးတကယ်လို့တယ်ဒါရှမ်းຫນွေရဲ့ဖြစ်တည်မှုရှမ်းຫນွေရဲ့အခြေအနေကိုကျွန်တော်သိတယ်ပြီးမှရှမ်းຫນွေကိုရှမ်းຫນွေကသူကအမျိုးသားနိုင်ငံရေးနဲ့တွားတာများတယ်သူတို့အမျိုးသားနိုင်ငံရေးပေါ့နော်ဆိုတော့ SSPP ကဒီပွဲမှာတကယ်လို့ဒါဒီပွဲမှာ SSPP ကတကယ်ပါလာဆိုရင်နူးတော်လာရတူတော်မြန်သွားနိုင်တယ်မြန်ယုံမကတော့မြန်ပါမြန်သွားနိုင်တယ်မြန်ပါမြန်သွားနိုင်တယ်ဒီမှာပွဲရမြန်မြန်ပြတ်သွားနိုင်တယ်ဒီနူးတော်လာပွဲမြန်မြန်လဲမြန်မာပြည်တစ်ဝက်လောက်ဖြတ်ချလို့ရနေတဲ့အခြေအနေရှိတယ်ပြန်တော့တခုစိုးရင်ဆိုင်အင်မတန်ကောင်းတဲ့တခုကရှမ်းမြောက်မှာဒီမြေမတန်အတိပြန်ဆိုင်တယ်ဘောနော်ရှမ်းလူမျိုးတွေနဲ့ရှမ်းလက်နဲ့ကြိုင်တွေရဲ့သူတို့ရှမ်းပြည်ရဲ့ဖြစ်တည်မှုကိုသူတို့အပျက်စီးခံမှာမဟုတ်ဘူးဆိုတော့အခုရှမ်းမြောက်မှာကုကောက်နဲ့ပလောင်တွေကသူတို့နဲ့မဆိုင်တဲ့ဒေသမှာသူတို့အချင်းချင်းလန်ပြီးရန်ဖြစ်နေကြတယ်ချားနေကြတဲ့အချိန်မှာအဲဒါဒုတိယဦးစားပေးနေဒါကရိုးရှင်းနေတယ်
Tadi ke yo sini me. Soalnya si mukang siapa tu kuah siamiao ma. Tadi ke lu bano, pelang me ne kukang juga. Terus ya tengah me ya bunam subuh soi siamiao ma. Lumiu su acin cin. Tadi ke aji aje tu me jamu bo. Tamam hubu no aji aje no. Tadi ke aji aje tu me jamu pilan aja. Pilan aja. Jono dah. Nara juga biasa ya, kan? Mula nampak no musir lo, lahir lo, tinggi lo baru tu. Jono tiada. Di muka jahil mah, seneng ni kata, alam orang ini wulan ni le, alala si le. Jono cara ni dia ayah suai, asih SS ni, SSPP ha. Di bawah mah yang mempunyai, terus ha, betul ini juga mula suara jono mati bu, SSPB ini juga bima le terus guna ni, ada jang si le, jono cakap hal itu dia ya so, ACSS sedar le, senyawa, dong le tong lo yau ni le, jono cakap le, tapi usung lo mesti ya, bila bau usung ubi tui lam le suara jono mati bu, taro jono senyawa yang cene bu, no, so jono lo Bidur juga, jono nali tu lah, no musim nam ham tu, tinggi tu, jalur yang macam mana tu, sipol tu, cawmei tu, lasu gue tu masih le jono, bintang suda tu, jono lumiu bangsu tu, ni le biar biar di luar ni ni, kau ni melu jono di luar nali tu, no, di luar nali tu le. Di cima dunia itu dia melalui nuju dalam yang amian bici no, terus dia fasub no, fasub dunia tuan amian. Tapi dekat piting pitah di nuju dalam yang di natang nasi dekat aku SSPB balam itu natang nasi le, Kami selesai makung tu kong mah dah teror tuah lima lu cina dalam bebel lu ya, no. Cina caption betah ni, nak kamu ni tolong ye so, bawa mau bawa cina di Ho Chi Minh bo, no. Ho Chi Minh tu ah, di Ho Chi Minh miao tu ingat, cina lembu ya pu bawa, cina apa bebel dia lor, no. Di lama jie, nenek kami minyak mah, si deh, oh ini no Vietnam mebung wa. Tuanya ni baik sudah mah, lahir tahu bima lan tua lan lalu, tuah cile cita cile, tuah di wahai kongen atau jingai kongen, tuah cile, oktai, pasti dah le, lama piat tuah piat lah, lumye lumye lu cila, nak kamu ni tu lupa, tuah na ye tu masa, nak kamu ni taya le tiada no, kamu ni lu cila. Hey, aku tahu. Enak cio baju sih lah. Mian lekwa. Ni yang ni luar itu. Cile cima. Anu ye atema tiga le. Atet cido le luar. Tiga le seru le mah. Biar sih le. Nubiu cingu pisah le kwa. Enak tu ye. Atet dosang le cile. Lampau cile cima. Lantau lantau le ah. Eri ni ane kisuh sedo ane lah. Yau jalu dimu sih le. Bahaya dia so, kau malai deh. Biar dalam tu malai deh dia. Thailand ni sedo sila tu ya deh. Oh, ok Thailand ni, eh ni Eddie, Eddie, ok Thailand kau yang nonton muri deh. Tu le amat macam apa? Oh, nak kamu le tu pupu ni, nak kamu le pupu bima. Ni ye deh, kau malai deh uji ya lah. Karena aku masih le, tiga hari seri lah, mah biar ni mah sindal lah, ni mah jam mah nyubu sebala, subi mah tu, mah yulai le. Ane jono sinsan, jono tiapu, sinsan apa pelu tolan ye, luri luri nak kamu ikanan le, jono mesti ukana. Tapi aku nak sungti dia, tolan ye mah nak kamu ikanan aga pun jono kong. Ha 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 ha
นักขมุยอ่ะตัวละเยอะกว่าองค์มีเสียดามูนักขมุยอ่ะบ้ามาตรงซาลุมิอ่ะแต่ไม่หูชิมิพี่อดูนักขมุยอ่ะตะคุรออาตรงเดรเอร่าบาลเลยส์ว่านักขมุยอ่ะนักขมุยท้าพี่มานักขมุยตุปุปุเนี่ยกองมาเรียนงานมีพุ่นจ้องอีเนี่ยขณะกูว่าตีตัวได้เสียหรอเปลี่ยนชินละเลยเอ้ยชิโนตีเลยหรอโอ้ตัวละเยอะตมารุยนักขมุยท่านะก็พุ่นจ้องผู้ท่าละเว้ ตอนนั้นยี่ที่มาปาลาบีนักขมุยทาร์เรลูเรียนาบูเรนาบูเรฮู้ชิบีอะมิวเรนาบูเรนาบูเรตอนนี้เราบอกสิเกลมาเคลอว่ะมาแล้วบอกเซบิลเล่มาเคลอแต่ยังสูเซบิลเล่ได้เคลอกดีเว้นาบูว่าชีสานักขมุยอะไรเราทีเดียวเลย นักขมุยว่าเนาะนี่หนูจ้องแต่เอฟเอมามาเลยแต่ดีท่าจ้าเอ็นนักขมุยเนี่ยตัวละเย่ที่มานักขมุยเลยเนี่ยนักขมุยตั้งแต่ในรูเนี่ยจีสองจ้าที่เขาเรียกหูชิมีมิวหน่วยมิวยูรุยมิวอันหน่วยเนี่ยที่เขาเรียกแต่เซ็งเซ็งหูจีได้ที่เขาแต่ในกองไทยบีแต่เซ็งเซ็งจีเอ็ดเนี่ยลู ลูต้องอย่างงาเสียเราสี่เนาะพี่มาที่พี่มาสตาร์เป็นลูเราสี่เลยอ่ะที่เรียบาร์บาว่ามันเด็ดเอาสำหรับพิชกับบาปิตัวเล่นเราไม่ดีบุฉะนั้นเราลูต้องอย่างงาเสียตัวใหญ่อ๋อตัวใหญ่เลยสักกูอะไรนี่โน้บลาตัวใหญ่งาเสียละนั่นเสียละต้องเสียละไม่ดีใช่ไหมใช่ไหมแชมป์เนี่ยเป็นตัวจี๋ ท่องกูอยากกูเสียแล้วมาทีนั้นเนาะผมมาบิวคุณนี่ปาดิบิวก็ได้จ้าเลยมันมีบินเรือเรือเปลี่ยนเปลี่ยนไปไหมเนาะสุราชั้นเมียมาชั้นเมียสวยแต่ชั้นดูมิวรีเนี่ยกระชินดูมิวรีอาจารย์งูจันนนี่เราเปลี่ยนน้องก้องมาทีนั้น ชั้นหนึ่งเนี่ยก็ชินเลยแต่ขนาดเลยจริงๆเลยดิชั้นหนึ่งเนี่ยก็ชินเลยจังหวะต้องชอบเปลี่ยนเลยนะจริงๆมาชั้นเลยเราชินเลยชั้นหนึ่งเราชินเลยน้าหนังคู่คู่พิลาเลยที่สองคู่พิลาใช่ไหมฮานุยูมุ่งว่าชั้นหนึ่งเนี่ยก็ชินจังหวะต้องชอบเปลี่ยนเลยแต่จังหวะสุดท้ายนี่เราพิลาเลยนะสรุปดิจารุอิงลิกอิงลิกอิงลิกเนี่ยมีมาปีสาวุลาเลยอาชีพมา มาได้คินบ่เนาะเอเรียเชื่อมาชาเนี่ยก็ชินเนาะบลูเนทายจ้าเลยสวยดิชานเมียมาบ่ดิมีคู่ทวีตองยามีชูวีตองดันมีชูวีสุดนะก็ชินเนี่ยเนี่ยเนี่ยมีคู่ทวีเนี่ยก็ชินเนี่ยมีเพียงมาเยลวมูเรียเยดเดน่ากันจันรุชานเรียเนี่ยสุดที่เราอ่านเนี่ยจ้าเลยชาเนี่ยก็ชินเนาะแต่แกก็อะไรอะไรก็ ทีนึงก็อาศัยตากองส่งส่งตัวทวีปสีดูดูว่ามีเพียงมาอะไรอยู่ลาบูเลยจันรุชานุจันรุยะซาดาวกงเลยสันสีสังกาสามีเพียงเนี่ยก็ชินเนี่ยดูว่ากูรู้เสียสัญญาเลยมีอะไรมีปัจจัยสิสตัมบุนอ่ะอะไรเนี่ยตุลกามีที่เนี่ยเทจาร์เนี่ยชั้นสอบวารุเนี่ยก็ชินตัวเลยว่าแต่ข้ามาเย็นไม่พิจารณาเก็บผู้ชั้นเนี่ยก็ชินเนี่ย ยันพิจารณ์เลยตัดจารย์เลยพิจารณ์เลยนิมิลูจารย์เลยส่วนเลยทำไมมันไม่ชิบไม่ชิบอันนี้วันนั้นเลยชิมาเป็นพี่ไอ้ดีมาได้แข่งไปจันรุชั้นสอบวารุยอาชินชินนั่นลูรารุชั้นชั้นต้องชั้นเมียวจันรุดีบอลาจันรุติงนี่ละทุกเมียจันรุมุ่งมิตรติงนี่บ่เนาะเป็นมากุขายมันตง นำดูมูเมกมงกุของแสงกูแข่งน้ำผักอะไรเพิ่มบ่เนาะจ้ารู้ก็ชินสับสติกบ่นึกคู่บ่เนาะมูเมกสินดีลูกคอร์บ่เอ้ยมาเชื่อมากูชินเนื้อชั้นสบวารีกว่าไม่ได้ฮะมาชั้นเนี่ยจะเปลี่ยนเนี่ยละ
ฉันเนี่ยจองเปียวเนี่ยล่ะอ่ะจนคอมเมนต์ไม่จิมีอยู่เปียฮ่าเตกูเหมียวเนี่ยล่ะอ่ะเตเลกูเหมียวเนี่ยล่ะฮ่าตรุดิตลอดตลอดขี้หยอกเนี่ยจ่าอยู่เว้ยฮ่าตลอดขี้หยอกเนี่ยจ่าอยู่เว้ยอ่ะคอมเมนต์มาตรุดิตลอดอลุผิดเนี่ยจ่าเราอลุเปลี่ยนล่ะน้องจ่าโหลเลยชี้เลย เจสุบาร์เลยลิงลาบูเปลูฮะอลุตัวเลยอลุเปลี่ยนนะน้องจ้าเลยวะเจ้าเนี่ยเจ้าเด็ดดินปูเนี่ยจ้าฮะฮะมันรวยบุฮะฉันว่าสิ่งวันจ้าเสียหนูจำได้ได้เลย FA มามากูกูเลยอ่ะชิดซันแรงกูไปถ่ายพยามาละ น้องหุยน้องหุยดีทำไมอยากจะเนี่ยตอนนี้ช่องพี่ว่ามันอะไรจ้ะซินซานเนี่ยนักขโมยท่าเนี่ยชี้ยูบดียูข้างกุ้ยเข็มชิมาเยอะมั้งอุบดียูข้างมั้งนักขโมยท่าเนี่ยตอนนี้ต้องมาเลยนับบุญยังเลยนับบุญเลยหุ่นชีวิตหุ่นชีวิตไทยไทยไทยโชว์เลยนะเมื่อสิอาซาจุยเนี่ยนะ ไอ้ที่หุ่นชิมีตัวเองอ่ะนี่แหละเอฟเอเองอ่ะกงเทกมาไทยโชว์เลยหุ่นชิมีอ่ะมีอยู่เลยโอเคเอามาลอยมือดูเลยสรุปจริงๆไอ้ที่ชาญสบวารีเสร็จหมดเนาะกูชิมีก็ชาญสบวารีเพื่อนกันไม่ได้สิกูได้แค่สรุปไอ้เรื่องชาญเนี่ยกูชิมีก็ยังกู ขีมินจ่าเลยยินจ่าเลยแต่แกก็ท่าซาดาพี่ไปอุดรกว่าเชียงตัวนี่ไทยละไอ้ที่ปีเรียกเชียงมาอังกฤษปีตัวรอดีลุลัยยาปีน้องไปมาลุลัยยาปีน้องไปมาลุลัยยาเลยน้องไปมาลุลัยยาเลยน้องไปมาพัฒนาอุสุมหามิงบ่เนาะ ปัตมอสุมหามิกาดิเอสเอสเอลูกอายุน้อชันสติกอามีบ่เนาะเอสเอสเอเนี่ยเคียร์เอกาดรัวแต่เก่งกูมูลาเลห้องคุยดิซิกมหามิกซิซิดมูลาเลห้องคุยดิซิกมหามิกซิซิดแต่เก่งกูมหามิกซิซิดสรุปที่เนี่ยปุถุยเนี่ยไงเยียบ่เนาะอิงลิลู This is I see a book on a bio geopolitic geopolitic a ya geopolitic a ya imda ye ji le bi ne a ne ya ga ye kha ye chin ye ge chin ye shan ye ye kha ye chin ye ge chin ye shan ye to myo bai de jo lo mo te yo ne sa kwa tha le india ye bangladesh ye dia go ye kha ye chin ye shan ye ge chin ye su lu ตัวมีโอ้ข้าชอบเลยอ่ะไอ้เราอยู่ที่ลาวที่บ่เนาะสว่าเดี๋ยวจีโอโพลิติกอะไรชั้นหนึ่งก็ชิ้นหนึ่งชิ้นหนึ่งยี่ใครหนึ่งเนาะก็ชิ้นหนึ่งเอ๋ชั้นหนึ่งชิ้นหนึ่งยี่ใครหนึ่งอิมดานยี่จีอ่ะคู่ไอ้ดีอิมดานยี่จีเลยจีโอโพลิติกอะไรดีบุตรีนั่งไงยี่อะไรดีเลี้ยงพ่อให้กูเปลี่ยนจีเลยจีมาก็ชิ้นยี่ชิ้นยี่ยี่ใครก็ แต่แกกูมหามิสิเซนเนี่ยตัวต้องชอบตัวนี่ละอาตุดูไต่ไปสิโน่เนี่ยนะนู้ตัวลายเอซ่ากันเลยก็นู้ตัวลายเอมาซ่าเขียวโฮชิเซจอกันเลยก็ชิ้นเล่นเนี่ยไก่เลยอาซ่าพิวเคเลยเนี่ยก็ชิ้นดีพี่เลยส่วนเจ้าลูกชิ้นเล่นเนี่ยไก่เลยป้าเจ้าหน้าพ่อเขาตัวนี้ติงตัวนี้มาละป้าเจ้าหน้าพ่อดีหน้าพ่อลูกเขาเลยป้าเจ้าหน้าพ่อวะเนาะไอ้ดีไต่ไปดูแต่ชอบลงมาเจ้าลูกชิ้นเย่บ่เลยชิ้นยี่กูเลยอาซ่า อ่ะเตะไปแค่ไหนก็ชิมไปมาส่วนชิ้นเล่นอะไรก็ชิ้นอะไรก็ซาละเนี่ยคือยังมันเนี่ยเดี๋ยวมั้งคือเฉยส่วนตัวก็ชิมไปมาแต่เดี๋ยวที่แค่เนี่ยแค่ยังไงเนี่ยตัวซาบิวก็ชิ้นเล่นอะไรก็ซาละที่นู้นตอนนั้นมั้งโอ้จ้าวส่วนที่ชิ้นเนี่ยก็ชิ้นอะไรตัวนี่กูรู้ข้อเลยตัวเนี้ยก็นี่กูยี่เนี่ยชิ้นอะไรตัวกูเลยก็ชิ้นยี่เนี่ยพี่ว่ายี่ใครเรื่องเนี่ยตัวก็ชิ้นเลยนี่กูเลยส่วนที่
ตรุยะธนาชุอยู่แล้วโอ้เปล่าฉินน่ะโอ้อะคู่จรเราวิคทอเรียมาหมูไล่ซามาว่าชินหน่วยชื่อเนี่ยชินแล้วเนี่ยไก่ได้ยินหน่วยตรุยะเซคันด์ธนาชุเนี่ยชื่ออะไรสอดิชินเยยะไข่กิชินเยยะลันลันซะซะมหามิสซิซิปิมาตะเคกูมูลาเลฮองควิดซิกิชินหน่วยออริจินัลมหามิกะดิชานหน่วยเพียเลยชานหน่วยชานหน่วย อะคู่ปุชุดอกเตอร์นิวทรอนบาพิโลยะไคกะชันตอลายเนกูตั๊ดแตดละนะสินซังเสียสรอกเตชานะตะคู่อะดอกเตอร์นิวทรอนดิโฮยะไคปีเนกะเนลาบิมาชันธานะชุมมาลาแตดละมะฮู้ดูดิเตชานะตะคู่รอกะฉิปีเนกะซินลาบิมาชันดุยะธานะชุมมา ตัวลาเต็ดเลยสรุปกระชิมปีสรุปไลซ่าฮะเนี่ยบุ๋นสรุปไลซ่ากันเนี่ยตัวเอสเอสพีพีเนี่ยฐานะชั่วมาตัวตอนนั้นเย็นเนี่ยตัวเต็ดเลยสรุปตัวบาดว่าเปลี่ยวเดเลยแต่สิ่งอื่นซ่าเสียไปตัวบาดีตัวสุนีบิดดินสกับบาดีเตยสองตัวบีบาดีตบหัวตุนิเชียยากเข็ดเลยสุดละอิมัดะสิ่งอื่นซ่าเสียก่อนอิมัดะเยจีเนี่ยถ้าเจ้าหนูต้องการเย็ดด้วย อาสงอาพิจารณาเนี่ยตบหัวตุนิเชื่อเดียร์ยากให้จ้าดละแต่สิ่งอื่นซ้ำเสียงสอดีนุยอุตโตลันเยกูปิดูรูทุเยนนิจจ์จ่อเอ็นยูจีอามายาเรียรีเอ็นยูจีเอฟอร์ชัวเอ็นยูจีเอจินมีบีมาปิดูเรื่องสิ่งแต่จ้าขันเอ็นยูจีเอฟอสฮุมเนี่ยนิจจ์จ่อตรงนี้ปีขันเนี่ยที่เลือดดูเนี่ยนุยอุตโตลันเยกู ชิงไก่ดีอาโก้ชิงไก่ที่เกี่ยวกับเนื้อชั้นเมียวมาสี่เย็บปีนสินธาราเคียเอกาจ้าลาบินะท้องนั้นเสด็จแต่จบยังกระเดียกันเนื้ออาณาติบีดานเนี่ยอายินซุ่มสี่เย็บปีนสินบีมาได้ไหมส่วนนั่งตัวเคียเอกาดูได้ชิลุ่มได้ไหมอากงโน่อาสินดินพิเรชิมาได้แล้วเพราะฉะนั้นชั้นเมียวชอบปีนออกมาอยากให้ชั้นรู้ส่วนตัวชั้นเมียวมาพิเศษเสียพิเศษ เป็นเสียงเสียงเป็นอะไรใช่ไหมที่ปลงเลยเนี่ยกูกังเลยอ่ะตียกตียกก็ไอ้เราตีเราตู้เย่ตู้เย่รูรูขอเราตู้เย่ตู้เย่รูเลยตู้เย่โอซาคาเมดีกูกังเนี่ยปลงหมดว่ะปุ้งสุดทุ่งชาลายบีมาดิสิกซาลายละตียกอ่ะดิมียงเลยส่วนเดียวมียงเลยกูมึงรู้แล้วสุดละมึงเขาบุมียงเลยเนี่ยตัวเจ๊ขอดิสิกซาลายละดิเนี่ยกูไว้ตรงไหนใช่ไหมดูดิเนี่ยกู ซาบิได้ไปผสมใช่ไหมจันรู้ปีเดียบเป็นอากงลงป่าวินจาร์เลยอากงลงอันนี้เนี่ยเขียนดีอับงายโยเอลปีเดียบหรือย่าจันรู้อากงลงบีเอ็นไออากงลงป่าไปมาตัวเบาหิจโจเลยจ้ะนึกอุตโตลันเยกูอ่ะส่งแต่ออกมาปีดูเนี่ยดูอาณาชินชุ่มอินเดียที่งารู้มียาวไปยี่นองเนี่ยได้ไปผสมไหมลงวะมุสุนุบุตุจูมาสุนุเสียมิชิดูมิวจีวาดานเนี่ยมาเลย เสียอาณาเชื่อว่าอันนี้เป็นไทยทุกตัวไม่สูบิดรู้ก็ต้องชอบเด็ดเดี่ยวต้องชอบลุ้นเนี่ยมีเดียเอาของกองตุ้งบีปิดูรูทูเลยไอ้เช่นมาเว้ยสุดท้ายเปล่าไอ้เช่นมาปิดูรูทูเย่ท้าวขันมูเนี่ยปิดูรูทูจะเราปิดเดียบเลยเป่ามือด้วยกองมือด้วยอ่ะส่งชาบีมาเนี่ยไปมาได้ไปผสมเลยจันรู้ ก็อาศัยมีอะไรนะก็ถ้าเกิดสินละไม่รู้ที่ไหนเลยตัวมีอะไรติงบิดอ่ะบิสุยเมียวมันเดลีบ่เนาะอะไรมีสินกิ่งกาเลนเตล่าออกมากิ่งกาเลนตาลบัวรัวเลยตัวพี่เราเนาะลงว่ามีสินอยู่ตัวจิ้มมาสินอยู่เสียมาชีมารู้ชาไม่ดีอาณาชินเอ็นซีน้ำเลยบุแต่เก็บเนบิดอ่ะที่เตจงไม่รู้พี่เราเนาะโอ้แค่นี้ว่าเลยกิ่งกาเลนเนบิดอ่ะกูจงไม่รู้บารุยารู้พี่เราเนาะฮะมารู้ ฉันไม่เอาการเองไม่ไปยินดีเลยที่เอเรกูกังรู้สองมีสินละพวกเราจีนเราคือยินดีเลยพาที่ดูเลยเนบิดอวุ่นสองส่วนจ้าเนบิดอมีอะไรส่งมาแล้วบ่ยอมรินเชนเนี่ยยอมรินเชนเนี่ยแต่แม่นู้ตัวไหนซ่าตรงนี้ปีเดียชินิจีนเราดูฮะแต่แกจีนเราดูเยอะอากูยังเรื่องรู้ดีเว้ยมารู้รู้ทุเรียอลิงขยันเนี่ยเอ็นยูจีเลยตรงนี้ดีดีลิงเนี่ยจีนเราฟ้าสูงจุ้ยเลยไม่พินัยนะวันนี้จีนเราเยเลจินจุ้ยบีมาจีนเรา
นู้ตอนนั้นเองใช้ขวดอะไรตรงนี้จอดอะไรไม่เอาไปยี่นองเลยไอ้ยูจีอะกล้วยกูตรงนี้มาฉันเอาไปดูมีอะไรเช่นอาเจียเจเป้อะไรแบบตรงไปก็แค่นิวรีเลยว่าเราไม่ได้กินเลยนะแกเลยฉันเอาจีนจุ้ยมีอะไรเช่นเป้เนบีดอบุนซ่องลงมาเลยไอ้ตาลูกบอลูเปล่าเลยเนบีดอบุนซ่องลงมาฉันเอาตรงมาเปล่าเลยนะเปล่าเลยนะเปล่าเลยนะฉันรู้กะเมียมาไปดูเลยเมียมาเนี่ยงั้นมา ฉันรู้ดูพี่อะไรอิมดังกังกองมาเนี่ยมาจังว่าสอนักขมุ่ยเลยตะกากาเนี่ยนักขมุ่ยเลยปวดเปล่าเลยนายเนบีโอเปล่าเลยตุจิมาสุนุสยามชีสุบีไวลิงเนี่ยนักขมุ่ยท่าเนี่ยตัวอะไรเหตุมาด้วยอ่ะอลิงยี่เบงอารุเนี่ยขันเนี่ยอะคู่เป็นจีเรนชิมาทีเอ็นเอลเอเนี่ยเอ็มเอ็นดีก็ ลงมาเอาก้อยถอยตัวเลยดูว่าตัวยุกสกาวน่าทำมาลุ้นสันในลำหัวมาดูเลยลำหัวเปล่ามาลุ้นสันในลำหัวมาดูสัตว์แต่เป็นผสมกันเนี่ยดูตัวกุ้งเลยดูตัวยุกเลยดูเนี่ยดูเปลี่ยนลูชิโลปลองเลยดูเลยตัวเนี่ยดูเนี่ยลูชิโลเดชานี่อะไรวะดูเนี่ยมีสุโมโมยาพูดดูแต่เป็นผู้เนี่ยส่วนยันตีด่าตัวกุ้งพิเศษไปเลยน้ำข้ามเนี่ยพิเศษไปเลยชานุยยินเจมุชานุยยูซิบุบะ กุ้งพิเศษไปดูปลองเนี่ยบาลมีอยู่ที่ไหนเนี่ยชานุยยูดูกุ้งพิเศษไปชานสาวพิเศษไปมาดูปลองสาดที่ไหนเนี่ยมองทุกเดือนพิจารณาชาเรามีไอเราจีเรชิมาอันยันตีด่าตัวเนี่ยตัวนู้นตอนนั้นเยี่ยวเสพไปมาป้าวุ้งยูมาก้าเอ็ดดี้ดูติ้งไปทางเดียดมาสีเนี่ยจารุปีทองสุดาหรือว่าดูกะมาลุชิโน่กุ้งสุดดูติ้งลุมยูเป็นลุชิเนี่ย ที่อันนี้ส่งปลองลุงมิวไปลูชินะจานเนี่ยทานเนี่ยได้ยินอะไรนกูไปชินอยู่มาตัวอุ่นติ้งพี่มาอารุติ้งทานเนี่ยมิโนกุ้งถ้วยมิโนบะมาเลยเตี้ยวเลยอันนี้มิปงสันเนี่ยปลองนู้นเนี่ยบะมาสารเนี่ยมาดูลงมาดูฉันจะกึชินจามาเบี้ยวเนี่ยนะกุ้งเพี้ยนอะเพี้ยนกึชินเนี่ยมโนตายเลยเพี้ยนอะไรเนี่ยกุ้งเพี้ยนดินรูปปลองสาวเวดีเนี่ยฮ่องกงกุ้งเนี่ยเตี้ยวสาวเวดีเนี่ยมิบะมาตานบะกุ้งจงบะมา มาลูชิมูอันนี้มีอันนั้นอิมดันติชาตัวเนี่ยสระตัวนี้เอาอิมดันมาใหญ่พี่มาเจสุมาตีด้านเนี่ยชันพี่มาทินได้เจนเนี่ยอายากูตาสีฟูรูลาเนี่ยอายากูตั้มเปียงกองตาเปียงโซฟูรูลาเดี๋ยวตัวนี้ปลองเนี่ยกุ้งเนี่ยตัวนี้มาใส่เนี่ยชันนี่เมียกชินนี่เมียกูตัวก็ แต่ถ้าพี่มาคอมมูนส์ว่าดิโมกราซีนี่แหละเนี่ยโอชงเนี่ยแต่มีอยู่บ่โอชงเป็นเนี่ยนายแท้ซีนินโลบีไม่ย้ายทว่าใจสวกาลาเนี่ยฮะโอ้มาตามเปียโนไม่เอาเปียงไก่ไม่เอาสวัสดีฮะกูมาไก่ลูกไม่เอาสวัสดีไอ้นี่โนไอ้นั่นเราไม่รู้เนี่ยสิกองสิกูแต่พี่มาไอ้เราเชียงสุไม่เอาสิเย่มาไอ้ลูกลูกไม่เอาที่ปลองเนี่ยดีเตยุกเลยกูที่ได้ลูกทั้งลูกไม่เอาสวัสดีฉันนี่เนี่ยก็ฉันนี่เนี่ยยี่ใครเนี่ยปองไล่ เมียวเลยไต้ผู้เลยลูปูชันเนี่ยประมาณเนี่ยปองลุงเล่าเนี่ยเอลี่ปลองเนี่ยกู้กังเนี่ยเปลี่ยนตามเปลี่ยนวิเปลี่ยนไก่ผู้เลยลุงเล่าเนี่ยรู้เยอะเลยปูชันเพราะฉันเมียวมาดีจังเนี่ยมูเซรุลาชูรุตีบอรุเจ้าเมรุเมมิวรุมาเอ็มมาไก่ผู้เลยรู้เดือดรู้ตับใจเนี่ยเอลี่สิทธิ์ตัดเด็กกู มูเซสิตากูไก่บีมาลาชูกูไก่ตีโบเจ้าเมกูไก่เนี่ยทำยังไงเนี่ยไอ้ดิเทียนเอ่ยปลองเลยว่าโยไก่มาอย่างไอ้ดิกูกังตียกดีว่าโยไก่มาอย่างกูโยจิกมาอย่างสรุปฉันเมียวมาโยจิกมาอย่างมาจิกลุ่มยาวดิเทียนเอลเอเนี่ยเอ็มเอ็นดีเอกูเอสเอสบีบีโรเคียเอโรมิโนโยจิกมาอย่างมาจิกลุ่มยาวดิคอนิวมาจิกอุ้ยสวยเมียมาบี ปีทองสู้ไม่ปงอ่ะเปียสีตัวไหนเนี่ยอารมณ์ปีทองสู้ไม่ปงอ่ะก้อยพี่มากุมมันนี่ลูกคนเลยดิโมกราซีมาชีรอดิโมกราซีสิกตรงรอลูกอ่ะคุณเอี้ยมาชีเลยลูกอุตริสังเกตุเป็นมาเดตยุกุมมันนี่เออโอซากันพี่มาขันเลยสรุปดิกุมมันนี่กูจินารู้กันมาเจอเดียดเดียวกุมมันนี่เออโอซากันเนี่ยอารมณ์โยจิกมาอย่างมาจิกลุ่มยาวอ่าถ้าเปียตาเนี่ยบริสิทธิ์คู่ เคยอีดอนกองเอสเอสบีบีดอนกองดาวูชาวูชามามายาอาซีเอสเอสเล่
RCSS လဲဒါကိုစဉ်းစားဖို့လိုတယ်ကြောက်ရွံ့စေကျော်တို့ကုမ္ပဏီဟောတော့ဒီလိုမျိုးတောင်းဆိုတယ်ဆိုတော့ညီတို့ရှမ်းလန်းနဲ့ကြိုက်တော့ RCSS တွေအစကျော်တို့ SSPP အစဒီလိုမျိုးတော့နေလို့မရတော့ဆိုတော့အခုရှိုးမှနောင်ရှင်းဆိုတော့ကျွန်တော်KIA တော့ငောင်း SSPP တော့ငောင်း RCSS တော့ငောင်းဒီရကိုကင်မရမယ်ရှင်းမရမရှင်းလို့မရတော့ဆိုတော့ကိုမင်းတန်ဟောင်းငုံအမလိုက်ရောက်ခါကျွန်တော်ရှာနေလို့ကျွန်တော်တစ်ချက်ပြောချင်တယ်ကျွန်တော်ကရှမ်းပြည်ဝရမ်းချစ်တယ်နော်ဆိုတော့ဒီချင်းဆိုတော့မှတိုင်ကောတိုင်ပန်ဟူမင်းတိုင်အခုတော့တိုင်နာတော့ကကူပိုင်ပန်ဟူမီယောဟာငါတို့ရဲ့နင်တို့ရဲ့ပန်ဟူပါသူများတွေအကုန်လုံးတင်းသွားပြီဆိုတော့ကျွန်တော်ရှင်ကောင်းတိုင်ကအမလိုက်ရနော်ဟာဆိုတော့ကျွန်တော်ရှမ်းမြေမှာရှမ်းတွေရဲ့ယဉ်ကျေးမှုရှမ်းတွေရဲ့စပေးရှမ်းတွေရဲ့အမျိုးချင်းစစ်ရှမ်းတွေရဲ့အင်မတန်တာယာလာပါရရတယ်စိတ်တုံးသွားတဲ့နဲ့မကြခင်ရောက်လာတော့ဆိုတော့ကျွန်တော်ရှမ်းမြေရှမ်းရည်မှာရှမ်းတွေရဲ့စပေးယဉ်ကျေးမှုနဲ့ဟိုးအရင်ကလေးကလိုမျိုးအင်မတန်လှပတဲ့ချယ်ရီမေမောရှမ်းမြေမှာငါတို့ရှမ်းအိုးစီပုံမောတန်ပြန်ကြားချင်တယ်ဆိုရင်ကျွန်တော်ရှမ်းတွေစစ်တိုင်မှာရဒီအချင်းမှာရှမ်းတွေစစ်မတိုင်ရင်ရှမ်းတွေလည်းမတို့ကရင်တွေလိုမျိုးဒီစစ်ကြုံခံရလိမ့်မယ်နော်ရှမ်းတွေလည်းကြုံခံရလိမ့်မယ်ဒီလားအခုကဒီဗမာကျွန်းနာမကပလောင်ကျွန်းတယုတ်ကျွန်းစက္ကံမှာရှမ်းလူမျိုးပျောက်သွားလိမ့်မယ်ရှမ်းစာပေရှမ်းရင်ကျဲမှုရှမ်းတွေရဲ့အထင်ကရအကုန်ပျောက်ရှမ်းဘူးပေးတွေရဲ့အသက်ပေးပြီးမှတိဆောက်ခဲ့တဲ့ရှမ်းမြေဟာမနေထိုင်တဲ့ရှမ်းလူမျိုးတွေဟာဗမာကျွန်းပလောင်ကျွန်းတယုတ်ကျွန်းကုမနီကျွန်းအကုံကျွန်းခံပြီးရှမ်းတွေပျောက်သွားလိမ့်မယ်ဆိုတော့ဒီချိန်မှာဆော့ဆော့စီစီရှမ်းတွေစစ်မတိုက်တဲ့စိုးကျူးရလာ2020အာနာတင်းပြရနဲ့ KIA နဲ့အတူတူတာရှမ်းလက်နဲ့ကြိုက်စစ်တိုက်ခဲ့ရင်ဒီအချိန်မှာဒီပလောင်တွေတရုတ်တွေခေါင်းထောင်လို့မရရှမ်းပြည်ကိုတကယ်ဆိုငါတို့ရှမ်းလက်နဲ့ကြိုက်တယ်အရင်တင်းရမှာရှမ်းပြည်ကိုရှမ်းလက်နဲ့ကြိုက်တယ်မတင်းမနဲ့ရှမ်းအချင်းချင်းပြစ်နေကြတယ်ခတ်နေကြတယ်ရှမ်းအချင်းချင်းအဲ့လိုပြစ်နေလို့ကိုကမစည်းလုံးဘူးကိုကရှမ်းအချင်းချင်းတတ်နေကြတော့ရှမ်းကိုဘာမှမဟုတ်တဲ့မနော်ရီဒီမနေ့တနေ့မှာရှမ်းတနာမနေလူရတယ်ဒီပလောင်တွေဒီတရုတ်ကူကောင်တွေကရှမ်းတွေကိုလူတော်မထင်ဘူးစော်ကားတာဒီလားရှမ်းတွေကိုလူတော်မထင်ဘူးဒီနေ့မင်းတို့ရှမ်းပြည်မှာနမ်ခမ်းတို့မင်းတို့တိတ်နီတို့မင်းတို့ရှမ်းတွေကိုဒီကူကောင်တရုတ်တွေဒီ TNL ပလောင်တွေဘလူးဆက်ဆန်နေစွာမင်းတို့ရေလေခံစားရအခုမင်းတို့ရေလေခံစားရတဲ့ချိန်မှာမင်းတို့ထားအော်ရမလားတိုက်သူပြည်သားတွေအဲ့ချိန်မှာထားအော်တယ်ဆောဆောစီစီရှမ်းလူထုတွေဘာဖြစ်လို့ရှမ်းလက်နဲ့ကြိုက်တွေကိုဖိအားမပေးတာလဲရှမ်းလူထုတွေဘာဖြစ်လို့ငါက RC ငါက SSPP ဆိုပြီးရှမ်းလူထုအချင်းချင်းလဲရံဖြစ်တကယ်ဆိုဆောဆောစီစီမြင်အောင်လဲရှမ်းလက်နဲ့ကြိုက်တွေပါဝင်တိုက်ခိုင်းလာနင်ဦးတော်လာရဲ့ဒီအချိန်မှာတော်တော်လေးခီးရောက်နေပြီဒီအချိန်မှာကျွန်တော်တို့စကိုင်းတိုင်းတော့တင်းပြီးတော့ပြီတကယ်လို့တော့ SSPP SSA ရှမ်းလက်နဲ့ကြိုင်တွေနဲ့ရှမ်းလူထုတွေလာပါလာရင်ငါတို့ရှမ်းတွေပါဘာသာရေးနဲ့လက်နဲ့ကြိုင်တွေရဲ့စကားနဲ့အဲ့ဒီဖုံးကြီးတွေရဲ့စကားပူပြီးမှခီးရောက်တာကျွန်တော်ကလေဖုံးကြီးတွေကိုလေလေးစားတယ်သူတို့လေဘာသာရေးကောင်းဆောင်ဒါပေမဲ့ဘာသာရေးကောင်းဆောင်တွေလေမတရားမှုကိုကောင်းကွန်ခံဖို့တင်ပေးတယ်ဆိုရင်အဲ့ဒီဘာသာရေးကအညံစာကျွန်တော်လည်းမခံဘူးတော့ဖုံးကြီးပဲဖြစ်မတရားမှုကိုကောင်းခံလို့မရဓမ္မနဲ့အဓမ္မတော့ကွဲရမယ်
对面阿里自家一代嘛，米修看那钱嘛，自家一代个路里，对接别是少个看那样的钱嘛。阿都想着啊，弄笨弄弄笨弄，皮买大弄笨弄，是不是？外头金把碰见里边，我水里个标本水不会弄的啦。弟呢 ，wood 哎啦 ，wood 来啦，弟啦，没弄想着。弟呢？明路是开阿娘牌嘛，阿路不骂你过的，我就会接过来的嘛，阿达看的去嘛，阿路相比嘛，相对白路面，哦，阿路牌嘛一些黄票是吧？阿苦明路个第十单干了，嘛拉得不？明路个不浪的，明路个得用的，不露面。第十单了咯，阿奶没进了，你都不要十单太浪输嘞。你都阿苦，你都阿累，阿奶进看去嘛，你不浪看啥呢？但是我们的音乐啊我们的音乐但是我们的那么的话你能够到来吗没人家看的啊他们看的你不浪的有的没有手看的没有不浪看啥的对了。第二天嘛想来那改的什么代志想路途啊哭了能不能能不能弄的没有不麻烦没有搞没有不浪就不刚就嘛谁看的想迎接目想撒杯想路牛就没有撇到里面，没弄，没弄也不把白想灭吧，啊，光表到里面，阴心不挖呢，阴牙不挖，撇到里面地来想的。没弄今年的努力地来不要些，就说地来不，地来不，你有讲那个，啊，你从完开老天没写没清楚，那来没得就那没得不。啊，就那谁搞的，你都搞了。那他们不比嘛呗，就那混账的来了嘛。那他们选谁了就没赢了就，那他们他了嘛。完结必要，没弄没设计，你来过，没那片这边看。假如相对啊，明白那个也独家路也免送批的。那那个也行了，另外个也行了，一没当几条路的批的。民众也得给掏了，没水，还没空，给钱呢，谁带你的 ？KIA 谁带你的？民众，哎，乡里那个带的，给钱呢呀？跟那乌木拉来行亏的这个还没有，民众提前谁没带？民众啊，就能看没路了。乡里就那没钱没，乡里那个的，民众 BGF 弄不了，民众 B 都是弄不了，民众的爸妈的也就能看没路了，民众的不浪的也就能看没路了。没路的，故宫路也就看不到了。啊，苏松啊，没路乡村啊，他给个沙达、北达、南安那个阿弟包药，南安也阿面，也没得面的路没有的啊，爸妈么好的，底下的，都没有阿爷宁的路是那么方便的么的，都没有阿爸那样是吧？也没得谢谢讲的啦，在很好爱的呀。คุณมึงตายอ่ะใส่ขังบินคุณมึงตายอ่ะก็ไอ้เดียไอ้ขังอ่ะใส่ขังอ่ะSSPP อ่ะตอนนั้นยังที่มาบาลุ่มเหมียวที่เด็กบอยอาคูที่เนี่ยตัวจอยาเลย SSA SSPB อ่ะสิตได้ไม่รู้จอยาบีสิมาได้จีเดชาบ่าวไหมมารู้ชั้นมีเปล่ามารู้ชั้นมีเปล่ามีดีละมารู้ชั้นด้วยจุงขันตอนนี้เนี่ยมารู้ชั้นด้วยอิงชิงกันเนี่ยอิงอาพีตอนเนี่ยอดีกาตยาขา SSPB SSAA เนี่ยRCSS 教育系对吧？大家看撇到里面没弄，俺都线路图提起嘛，俺们从新大不？线路图估上人家改他的，像人家改他的 ，SSPB 的 RCSS 的，那个路线秒嘛，俺都线路也步步摆明，松松多的呢，没有 RCSS 的 SSPB 啊，第一看呗，像。三百相应节目下面表的呢要来了，俺都相对的就相对，俺都相路途的相路没有的，那俺也明不要，俺都相连的概率，到那也得包了，
ไต้ตัวนู้สมัยกูซาอเมริกาล่ะออสเตรเลียนิวซีแลนด์ยูโรปล่ะมาเลเซียสิงคโปร์เนี่ยบีนี่เป็นนี่พอเอ็นยูจีเอจุนคันเนี่ยเชียงกงเป็นด้วยเชียงมียาจีเป็นอเมริกามาเลยเชียงพีเป็นเชียงกงมาชิดนั่นเนี่ยกูรู้มีกูมาชิดนั่นเนี่ยรู้กูรู้มีว่าตัวมาซินซาตันเนี่ย ฉันรอเลยฉันรอดูฉันเลยเอ็นยูจีจุนคันเนี่ยฉันอเมริกามาเย็ดตันรู้เรามั้งกูกูกูฉันรู้เลยมันเปล่าเนี่ยไม่รู้ลูซูร่ากูดูกูในงานเนี่ยกูดูมีว่ากูสามเป้กูยินเจมูเชียร์ดีละบ้ามาสวยบ้ามาเมียวเชียร์เลยบ้ามาสามเป้กูเชียร์เลยบ้ามายินเจมูเชียร์เลยบ้ามาตัวนั้นเยอะกูเชียร์ เอ้ามากูเย่ยินเจมูกูเย่สามเป็นกูรู้มีกูอเมียวดาวูชิดามาตบ้าตูกูชิดเนี่ยมาบ่มีเอ็งชั่งรู้มีรองมาชิบะเนี่ยมีเอ็งยูจีเนี่ยปีทองสู้ชิดเลยสักมีลิงเนี่ยนะดีละไอ้ละลูลิงอะลิงนะไม่พี่เนี่ยจีโน่กูชิมพี่เลยกูชิมกูจีโน่ชิดจีโน่กูชิเนี่ยประมาณเนี่ย เดี๋ยวงาเสงาเสสิชิดเลยรู้จีโน่เบี้ยวเองจีโน่ลิงนะบ่มาพี่เนี่ยเลยลงมาพี่เนี่ยบรรลุเป็นพี่จีโน่กึ่งเชียงกูอายันนั่งลงด้านเจี๊ยบเนี่ยรู้จีโน่จีโน่กึ่งเชียงกูงาเสตีดอชิบบ่มากูเลี้ยเสกูตัวพี่เลยไม่ละด่าจีโน่อิมมาตามานั่งลงด้านเจี๊ยบเนี่ยรู้จีโน่จีโน่จีโน่มาลุมิวส์เลยมีชิบูจีโน่กึ่งเชียงลูกบ่มาลุมีชิบูส่วนจีโน่ลูเลง จีนอลิงเนี่ยนะกูดูมีวูปูชิดเลยจีนอลกึ่งเชียงกูแต่ช้าดูมีวูแท้จีนอลกึ่งเชียงกูปูชิดเลยแต่ช้ามีแท้จีนอลกึ่งชิมมีวูปูชิดเลยแต่ช้าเล่นในแก่แท้จีนอลกึ่งชิมเล่นในแก่กูปูชิดเลยจีนอลเอเซวารู KNDM รู้จีนอลมังสังคารู้ปูนักการู้ชีเลยแต่ช้าเอลพีดีเอรู้จีนอลเปล่าไปปูโมสลูกเปล่าไปจีนอลนิวตอนนั้นอาซาเนี่ยป่าวเนี่ยเป็นแม่ จีโน่เคียเอเทจีโน่ดูบีบีเอลเอลบูชิเลยส่วนจีโน่ลิงนั่นไม่เลยมาพี่ไหนอยู่เลยจีโน่กึ่งชินจีโน่เคียเอลบูชิมาบ่แต่ไม่กลัวอันนี้น้องตู่เพื่อมาจีโน่ยัดอะเคียเอโกจีโน่มาลอเล่ลอไม่รู้เลยอันนี้จีสรุปเคียเอโกพามไม่รู้เลยอันนี้จีอสุยากาอาซาวุ่นจีรุกาสุนเคียเอโกพาเนี่ยละงาบ้าพาพาสยาลุง เอ็นยูจีก็อาซาหนีปิงหนีปอดูก็อาซาตะโคจะพูดูก็อาซาจีลูไม่ยากเลยอาเนนี่เดือดรู้เลยจีโน่ก็อาเนนอตูดูเพื่อมาเย็ดดีนะจีโน่ตัวมุ่งมั่นเลยแต่จันทร์นั่นแหละนิยมเลยซัมเอ็ดดี้ดูวัสทรีชิสเซนคุ้มยอดรอซาลาอับอับไปเงี้ยตัวมา defend the cause of the weak and fatherless อาเนนอตูดู เพื่อมาสิ่งเดียวได้เพื่อมาเย็บดีที่ยังสีมาเลยพยายามเขียนเปลี่ยนอะไรไอ้จังเขียนเดียวอาซาเปลี่ยนอะไรเช่นมาบุตรมาเลยสิ่งมุ่งสาระเช่นมาบุตรมาเลยติ๊กมีมาติ๊กเขียนมาเขียนเดียวจีโน่ปรุงมันลูกไปเลยเอเซวานสุราไลน์บัตรเลี้ยงมาพี่เขียนมาเขียนเดียวเอเซวามาปอเขียนมาโอ้เขียนเดียวเขียนมาเลยจีโน่ปรุงมันลูกไปเลยจีโน่บูนการุเลยลูกจีโน่ สังขารุเลยลูกบีบีเอเอสว่าคุณส่วนอสุยาวุ่นจีรุก็อาซาหมินตามหมินที่มีเรื่องส่วนอากงลุงตุลุเพื่อมาชีบีบัดหูมามาชีเข่งเลยก็อาเย็บไปเลยไอ้ที่กุมมันนี่มุ่ยซาตาโรดจินทองเนี่ยดูสุบีสังขารุตุมีเอาไว้บีเพย์เนี่ยเรื่องมานี่เป็นนี่บ่เรื่องไว้บีไก่เนี่ยเรื่องมามาเย็ดดีแค่ละทีนี้ไอ้ที่สังขารุเตยุกเล็กไก่ดุกมามุ่ยซาตาวาสุเรื่องลูเรื่องสังขารเนี่ยดับปงอัตุยายายตุลุก้าอิมัตนามา เจนั่นเลยอิมตามาดูว่าจีเจมีมีเลยไอ้เจ้ารู้ก็สังขารุบีบีเอรู้อ่างมีตัวอะไรใช่ไหมเจ้ารู้ว่าขวาเลยแค่เดียวอ่างมีตัวอะไรใช่ไหมแค่เดียวจังเปลี่ยนเปลี่ยนเราขวาเลยไม่ที่ไม่เป็นเนี่ยมาเลยเจ้ารู้อุคุณบีทูสุอุกท่าแค่เดียวอุกท่าสุอาคุมาอาตาเรียนปีละว่าละสามีแค่เดียวสามีเราปิงปิงเลยไล่มาคำว่าอาตาเรียนเมย์ปิงกันเลยปีสามีมาอสุตองมีมาสาเกล ซาโลเฮล่ะมันที่เว็บเสียติ๊กตีละวะทำไมโอ้ตรูรีชินเอกองนั่งกว่าขวาแล้วเปล่าจอมพี่พี่ไอ้จอมเปล่าละจ้าวีคนข้ามาตัวสังขารเจ้าเสียลูกบ่าว
สักกูอยากขายนุ่งไปยาเลยสิจ้าวพี่เอ๋ยวันฉันต้องมุ่งเจียจ้าเอ๋ยฮัลโหลสักกูอยากขายนุ่งไปไอ้นี่นุ่งมีที่มีตาเนี่ยอากงนุ่งเนี่ยสุยาเนี่ยเจ้าเนี่ยเลยสิจ้าวมีอะไรทีเนี่ยโมบูเลยลูกเอาเนี่ยเนี่ยว่าพี่เอ๋ยสิ่งเดียวเดียวเชล่ะเดี๋ยวจ้าวเนี่ยเป็นเจ้าเนี่ยเป็นสิ่งเดียวคือสิจ้าวสาวพี่มาดีนักก้านักก้าบีเดียมลูกคอยวะเนาะ นักบิดเดียบเลยคือส่วนจะรู้สาบีมาดีนักก้านักก้าบิดเดียบลูกคอยวะเนาะนักก้าบิดเดียบเลยคือส่วนแต่เป็นวุ่นเลยนักก้าบิดเดียบเลยต้องชอบจีบไปก็ชิมปีไปมาแต่เป็นวุ่นเลยนักก้าบิดเดียบสิว่าเป็นยังเป็นนิ่มผู้ลันซิ่งมีชีวิตโอ้ชินนักก้าแรงงานชินแล้วเขาแบบเนี่ยลันซิ่งมีชีวิตสาบอยู่เลยชิมาเราหนูจ้องได้เลยเย็นเลยเปลี่ยนเหรอหนูจ้องได้เนี่ยก้องก้องปรุงมือสาลูกเหรอไอ้นักก้าบิดเดียบเลยโอ้ส่วนโอ้แต่เป็นวุ่นเลยมาโยโซก
我说哦，有收费话说也来也刚来的外地也不是说哦，过一样个完蛋的对不咯？都都里奥米多比都里亚几多说过完蛋的公寓了，他们偷了没标不，要了没要，都都都看地了没标，他们地伢标了，完了标说你比你包的不，阿米干了标了，啊，可是对不啦？比比要要，别人的比，东的比说啊，都都里边。 我都弄了一部，都弄了一些家，都弄了一个，啊，面对面的啦，面打的啦，书多的啦，每天BBLA呢，上课路啊啥，都弄个全部弄他的路，啊，半批包路吧，呀，其实不是，这钱的卡拢安家了，对不啦？都有没啥的，这钱通起来的上课之类路，路。 路也都不好走吧，俺路表面的人，俺说你用上台了，那送俺的烟来了，咱把地。哈哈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 哈
KNDF do toa pa bima mino gung yuswane da bung doa yai bini no bia bima mino toa lo ne mino mashe bula a shet ne mashe de shet jo ne ba le shet jo ne ma phet de lu myu lu tan sa de mino shet le mashe bu a shet de bia ma mashe bu mino Nipping nipple dogaro, edit the Hujubu dogaro, and Yuji dogaro. Mino can diablo BBL ero neb kinqua, mino budushile, mino. A cool, a cool. A mata era di minobura delan pungi, di kachin pungi di nu jong diana, Brumusa looked her up way, era. So di yap yosia. ไอ้ตรุจองเปล่าเลยจ้ะอะยะเตียมล่ะตอเลยฟิงโง่เลยดิไอ้ยูจีโหเลยจ้ะเลยอะคูเลยไอ้ป้าตรงลุงกิสสาเลยตอทาเทศาซ้างเลยจ้ะเปล่าปิ๊ดตั้วพี่ตรุไม่ตีเว้เบเนมแลกูมีกูไหนติ๊กติ๋ดาบ่ดิก่อนน่ะลุเล่เลยเตียมล่ะอมุไม่คันชินเลยตรุอะตะเกตากูฤฉันซิ้วขวาล่ะตรุมางารู้สกายแท้มาบะมาอฉินๆตับเพ็ดเน่เลยสกายแท้มาดิงารู้บะมาเล่นแน่แกอฉินๆยันผิดเน่ล่ะสกายแท้มางารู้ LPDF เนี่ยดีปากกาพาเนี่ยตะหล่อโอ้ตะเนจ่าเลยตะหล่อผิดเนี่ยเราดีซ่าซ้านก็อะคุมาติดาหมูติดติดาบ่ตัวกูอยู่เว้ยเล่นเนี่ยตาเลยตัวไอ้มาเว้ยตั้วเนี่ยเว้ยไม่ติเว้ยเป็นเนี่ยมะล่ะกูมีกูเนี่ยไม่ติเว้ยเป็นไอ้ยูจีอ่ะรู้ไม่ติเว้ยเป็นเนี่ยอะคุมาปิดตูเลยอะยังไว้ออรู้ไม่ตัดไหนโหล่ะอ๋องารู้ไม่เปล่าไม่ผิดอ๋อสุดแล้วทุบเปล่าล่ะเสียเสียอีตะเก้กู ปิดตูลูทุเยตะเก้กูพับลิกฟิกเกอร์ဖြစ်ပြီးมาခင်ပေါ်จော်ချားတဲ့လူတွေနိုင်ငံရေးဥစ္စာရှိတဲ့လူတွေပြည်သူတွေအပေါ်မှာလွန်မှုနိုင်တဲ့လူတွေသူတို့ပြောတဲ့စကားကျွန်တော်အခွင့်တရားပြောရင်ကုတေဆာဆန်းနှခွင့်ပြောရင်ပြတ်တယ်ကျွန်တော်အခွင့်တထောင်ပြောရင်ကုမင်းကုနဲ့တခွင့်ပြောရင်အကုန်ပြတ်တယ်တလောက်ဥစ္စာကတိကရှိတဲ့လူတွေကပါဇက်ပိတ်ပြီးมาအယူးလူမျိုး
Shaka Akon Cabinet is right. Daga Dama the Yamu Maluchino. Through ye, Udi Chega, through Luchinaga Amandiamo, through Luchina, I saw ya. And now Chile Chima. And Ujima Lumu Suedo party Suedo, through it. ฉันอายันทบเปียวเนี่ยมะกองเราเปียวฉินเนาะตบิติเมียอาจารย์อดินเปียวดิโลเปลี่ยนผิดเนี่ยมาน้อมาเนี่ยมีมาดีมะตุอมาเนี่ยกูมาเปลี่ยนกูอมาเปลี่ยนผิดล่ะสรุปชั้นเหมี่ยวมาตะโจเปลี่ยนไต่ปวยเปลี่ยนผิดล่ะดิแม้สรุปชั้นเหมี่ยวมาลุมิวเยอดิกะยงที่ผิดล่ะดิแม้จารุชั้นหนุ่ยเนี่ยกะฉินหนุ่ยเนี่ยปองบีมาปะลองหนุ่ยเนี่ย ปะลองหน่วยเนี่ยกระฉินหน่วยช้าหน่วยเนี่ยโอ้ตัจจาเพชจาไอ้ช้าหน่วยเนี่ยกระฉินหน่วยปองมีไอ้ตีอยู่หน่วยเนี่ยตัจจาเพชจาเนี่ยช้ําปีมาสิมีอจีจีตอกลงมาเลยมั้ยสรุปไอ้ห่ากูบดุคันน่ะมั้ยสรุปไม่ดีหรอกสรุปเตชาน่ะตะคู่ก็รอช้ําเหมี่ยวมาหลุตัดปวยจิ้มปะลาได้เฉยมาบะมาหลุทุบาปาลาเลยมั้ยบะมาหลุทุดิบะมาบีเดียบเลยแหละปาลาเลยมั้ย สรอกกฉินตั้วมีสรอกกฉินก็ไม่ทู่တော့บีมีสรอบะมาแล้วป่าล่ะတော့มาเลยป่าฉินๆไม่ป่าฉินๆตัวก็ป่าล่ะတော့มาสรอเมียนมาနိုင်ငံရဲ့အခြေအနေကလုံးလုံးဆက်ဆက်တော်တော်ဆိုးတဲ့နေရာမှာတကယ်ကိုเฟสติกလို့ခေါ်တော့ကြာရှုံးနိုင်ငံရဲ့ဒီနောက်ဆုံး ชาเน่กะฉินเน่ปองบีจิกเลยฉิมมาปะลองหน่วยคันไหนเยสิล่ะมินุกูกังตี้อยู่ในคันไหนมะล่ะสุดาดีป่วยผิดล่ะมะล่ะไม่ผิดล่ะอ๋อสาปะลองเน่กูกังบ่เว้ยมีขู่ตั้วบีบ่าสุนตั้วชาหนั่วเล่นล้อผิดเลยเล่นล้อผิดเลยอาชีพเปียงกะฉินหนูเน่ชาหนั่วชาเมี่ยวมาเล่นล้อผิดเลยกะฉินอ่ะสักแกเล่นล้อบ่ชาหนั่วชาหนั่วอ่ะกะฉินหนูไปท่าได้มีผิดเลยกูขายโดนน้องพังการุมุงกูรุ ဖုံးဆန်လို့ပေါ့နော်ဆိုတော့ကချင်တို့ကတီးယူနေလဲဘင်းရမယ်ပလောင်နေလဲဘင်းရမယ်စစ်တပ်နေလဲဘင်းရရတယ်ကိစ္စမရှိဘူးအဲကျွန်တော်တို့ကချင်မလို့မဟုတ်ဘူးကချင်ပီတာပေါ့နော်ကချင်ပီတာဆိုတော့ကချင်ပီမှာမိတီနေထိုင်တဲ့လူအကုန်လုံးကကချင်ဖြစ်တယ်ဆိုတော့ VOR ကချင် ဒီကျွန်တော်ဗမာတည်ညွန်းညွန်းတမ်းပဲတုံးတယ်ဆိုတော့ဘေကူကန့်ကလည်းကျွန်တော်တို့မြန်မာပြည်ထောင်စုရဲ့ညွန်းတမ်းမတုံးဘူးတက်ကတူဝန်တမ်းဖြစ်တယ်မရှိဘူးနင်တို့ဒီတစ်ခေါက်အောင်စင်းထွက်တဲ့လိုင်စာအောင်စင်းကိုနင်တို့ကြားလိုက်တယ်ဟုတ်တက်ကတူဝန်တမ်းနင်တို့မြန်မာကြားတယ်လေပလောင်ပြည်မှာကြားလာမင်းကူကန့်မှာကြားလာဝါမှာကြားလာမရှိဘူးမှတ်ထားဗမာလူမျိုးတွေမှတ်ထားအခုထိကိုယ့်ရဲ့ mix အတူအမတူဆိုတာမခွဲခြားတတ်ဘူးဆိုတော့ငါတို့ဗမာတွေလည်းကျွန်းတက်ရှင်ပဲဒီလားကချင်ပြည်မှာကြိုက်တဲ့ဖျားကြောင်သွားကြည့်ကချင်ဖျားကြောင်တွေဘာသာနှစ်ခုနဲ့ရေးတယ်ကချင်ရဲ့ဗမာရံကုန်ကမန္တလေးလားမစ်ချနာလားကြိုက်တဲ့ကချင်မြတ်သွားကြည့်ကချင်နစ်ချင်းဖျားရှိခူးကြောင်ဆိုပြီးအမေးနဲ့ရေးတယ်အောက်မှာ အပေါ်မှာကချင်လူရေးတယ်အောက်မှာဗမာလူရေးတယ်ရုပ်စအဆုံးလိုက်စာမြို့မှာတော့ဗမာစာတွဲတုံးပေးတယ်ဘာဖြစ်လို့လဲဆိုရင်ကျွန်တော်တို့ကတီဘက်တူဘာမန်ကလန်လို့ခေါ်တယ်ကျွန်တော်ပြောပြမယ်နော်တီဘက်တူဘာမန်ကလန်မှာအဲပလောင်မပါဘူးဝါမပါဘူးမူမပါဘူးနော်သူတို့ကခမာဥစုတွေဖြစ်တယ်ခမာ เนาะမတို့ကချင်တွေကတိဘက်တူဘာမန်ကလန်လို့ခေါ်တယ်ကျွန်တော်တို့ကဗမာတွေနဲ့ကျွန်တော်တို့ကချင်တွေဟိုးတိဘက်ကနေကျွန်တော်ကဟိုးတိဘက်ဖက်ကနေကျွန်တော်ကမွန်ဂိုလီးယားဖက်ကနေကျွန်တော်ကဆင်းသက်လာတဲ့ကျွန်တော်တို့ကတုံးတူဆင်းတွေအဒီမှာရောက်ပြီးမှကျွန်တော်တို့ကချင်တွေကနောက်မှဆင်းလာတော့နတ်စားတယ်အမင်းတို့ဗမာတွေကဟိုးအိန္ဒိယကဘုရားဟိုရခိုင်တွေဘုရားဂေါတမမြတ်စွာဘုရားကိုနင်တို့က ယူလာပြီးမှကူးကွယ်တယ်ကျွန်တော်ကချင်တွေကနတ်စားတယ်တကယ်ဆိုအရင်တော့ဗမာလည်းနတ်စားပဲကချင်တွေလည်းနတ်စား
那说嘛，今朝个钱呢，客人单单比如要来的，大外国的，就是新来的个，啊，都都那样三拍路了 ，literature 路口的，三拍的钱嘛 ，Tibet 都八面客人路口的，那今朝不买的，三拍的，明了的，他买零的，明年的呢，他买了的，不赢的，去干他买了，哎呀，他买的什么？哎呀耶 ，beyond， you know beyond， 哎呀，闹鬼嘛，今朝。比同事打的不如心得来的，所以哎呀，我记来的钱嘛，哎，老提来啦，你认不啦？是啊，这就不把钱给弄。ก็สังว่าน่ามันเอาดึงสดหน้ามากำมุงดีมากันมุงดีย่องใช่ไหมก็สังว่าชาวบ้านเนี่ยก็อยากพูดภาษาอะไรก็เรียนหน้าอย่างพัสดุลาดอกสร้างชาเมียวมาแต่ไม่พอสมัยอาจารย์ที่ไอ้บุหุธนาชูเนี่ย SSBB เลยจารุปีเดียมเลยดีอาญาเลยว่าสินสามายามจารุชามีอ่ะมามุเสมิวเตียมเลยลาชูเตียมเลยดีโบเตียมเลยจาวเมเตียมเลยเมมิวเตียมเลยเมมิวอธิบาเตียมเลยมาเตียงุไม่ยาวสรุปชามีอ่ะมาได้บ่ไอ้เอสเอสพีพีได้บ่ไอ้มุพอสงลุไม่ยาวชามีอ่ะวูมีโนเตียมเลยเอเล็กูนี่เลยแม่บ่มาปีเดียมเลยกูเลยแม่เคียเอเนี่ยชามเลเนี่ยกายด้านเนี่ยกิชินเลเนี่ยกายเนี่ยบ่มาเลเนี่ยกายเนี่ยเอเนี่ยปองมูเซล่าลาชูล่าจ้าวเมล่าตีโบล่าเมมิวล่าเฮ้ยเราติ้งเปล่ามาติ้งบีบีส่วนเจ้าเนเซตมาอันเนเซตมาสินกุ้งปอนเนี่ยเจ้าเราดีเออเนเซตมาสินกุ้งปอนเนี่ยเจ้าเราติ้งท่านเราคงวิจารณ์อะกุ้งอะมาลาตันสีท่านมาเออเนเซตมาอันเนี่ยเจ้าเราบาปีอะไม่สูเออเนเซตมาหัวกุ้งกุ้งอันเนี่ยเจ้าเรานันดูวุชิงอะมาอะกุ้งมันเดลีมาสิเดตัดดีตัดดีตัดดีกูจรวดที่เกี่ยวของเวสานเนี่ยเชิงดาวิมามันเดลีกูจรวดพี่ยังไงส่วนมันเดลียังกงมันเดลียังกงกูจรวดมาพี่เนี่ยมันเชิงตัวลายเบ็ดดมามามันเดลียังกงมาแต่ดิ้งดิ้งแต่ได้ได้เนี่ยแต่หน้าพ่อตามาจ้ามันเดลียังกงกูมาซีมีมันเชิงงานรู้อินเปียนไหมมันเนี่ยมาจ้าเราบูรุพี่เรื่อยว่าลู่ลิงเนี่ยไอ้เนี่ยอัลลูคันซังกงคุยเข้ากงลิงเนี่ยไอ้ยูจีเปล่าเลยไม่ยงกูประตูเปล่าเปล่าไม่ยงไอ้ละลูลิงเนี่ยเปล่าเลยสิครับอดีตก็ดีมินออนไลน์ยี่ต้ามีก็มันเดลี่ยังกงเนบิดอเนบิดอมาไกลเนี่ยน้องว่ามันเดลี่เนี่ยยังกงไกลกูไกลมาอย่างไรแต่ถ้าอู้เรื่องสักคนลูกความจริงมันเลยได้เดียมละมันเลยได้ยังกงได้ไกลกูไกลไหมมันเดลี่ได้ยังกงได้มาได้ป่วยมาพอสองเนี่ยมันเดลี่มีอย่างกูมีกูมาไกลเนี่ยเป็นเนื้อตัวไหนเอาไม่สวยลิงเนี่ยนะลูลิงเนี่ยนะตรงนี้ที่ที่อันลิงขยายนะอะคู่ที่ไอ้ที่ตรงนี้ลงลงลิงเนี่ยกูทับไปเล็กขนาดส่วนลิงเนี่ยลูเรียบไม่หกรบูอันลิงขนาดเนี่ยงาลูเรียบพี่ตัวดีละฮู้บีจังหวะที่เนี่ยส่วนชิชิลิลิเนี่ยจังหวะSSBB สิ่งมันได้ยินเราเด็กคนจีนว่าจารุช่างช่างจงจงเปล่าเลยจ้าจารุนักขมุ่ยเว้ยปูพี่มานักขมุ่ยเลยปูพี่มาเมื่อสิอาสาไปช่วยเราเนี่ยขมุ่ยท่าเรือชี้เย่อุบดิโยคันอังเกอเกษอุบดิโยคันอ่ะโมจารุหุ่นชิมินุคิดว่านักขมุ่ยเลยปูพี่มาเดี๋ยวเมื่อลงอาสาช่วยเราลำเพ็กว่าแล้วแล้วงานเนี่ยเพี้ยนต่อเพี้ยนอ่ะเบียนน่ะมาเร็วจีว่านักขมุ่ยท่าเนี่ยดูเลยอ่ะน่าบูรีน่าบูรีตอนเย็กอะไรมานักขมุ่ยท่าเนี่ยดูเลยน่าบูรีโอ้บีโอ้บีโอ้บีชราดิเกสุนที่ยาวไปเนี่ยทำไมเลยเนี่ยประมาณวิกุมนี่ปาร์ตี้กันเนี่ยดีเจอโร่น้องส่งบอร์ด S S A K A มหามิตรที่จีโร่ตั้งแต่พยอมลู
那么，就那开心的到背来了，都说俺那些批多啊，就那的，哎，那看每年到了也是，那些批多啊，变新上面了，冬天冬天也提过来的嘛，腊天的进军发数百米嘛，冬天拢拢零开了，哎呀，比嘛好大把地，刚性大比嘛，哎，大把地蒙地也盘地比嘛，六年数大把地刚性大比，度秒数也一趟天了，不上苦了了就。 不是嘛？大巴地路来嘛？大巴地路表皮说你讲了都苦的，对吧？大巴地是要么苦了不？对吧？不都是要苦来说？哎，你被你包了，那个你包了代币嘛？说苦了，刚说阿美的干说，牛多难也嘛？你被你包，牛被阿面送啊？阿美的干，阿美的干，所以呢，阿美的干牛的。 是的，阿伯，阿美的家个尼泊尔代币，给个尼泊尔尼宾的话，土地啊，尼泊尔尼宾，阿面上啊，新加坡，哦，冰的拉美呢，啊，都得送那个路上标配，抵抗的，都得轮到比嘛，欧南的个，阿都没路到不拉么的，阿美的家路新加坡，冰的拉美呢，包的拉美呢。 这个东里的苦路啊，刚从那个新加坡、马来西亚，到苦路也、水路，到苦屋数也，一点颜色几个新加坡呢，没得个骗的。这个路啦，哎，的新加坡呢，没得个路呀。啊，农大路也比都路也不上那个，米边嘛，多浪也弄的嘞，那天路里那天啊，要打波嘞，多浪也提前从，今朝路啊，看米干些种树啦。 我来截图些姑娘录像的，那个未必嘛东路亚那边，中路亚那边，对不啦？那大乌路、内比多路，哎，你看没看些的？说阿是连阿桥是蒙天路亚那边，蒙库罗干的F&C纬路亚，未必盖路亚那边。哎呦，就说尼泊尔那边了，没有，农大亚家多难也安全了，农大亚吧。 没看清楚，没信了。俺都滴路标注的说，内容内的地了。没路也变新上，东里滴滴没路也不上的，没路也没路新加坡那个哪里？没路阿美利亚往那里路，没路不上北端的哪里说？没路变新上，没路变新上，没路也不上的，北谷端的来说变新上，你比我的给要啦。 阿爹背带那里，阿都毕业的那天嘛，都给要了。如果那那那看见机场，阿对，你都留来的。阿没人敢尼泊尔代币啊，尼泊尔那边的，新加坡那个尼泊尔那边的，发尼泊尔阿没人敢，谁敢尼泊尔新加坡？没人要不上的，都给要了是吧？别来送上去了，该好比。对呀，阿拉晓得哪一，土罗们，谁没被掳到的？哪罗？谁被了？没有。第一天的夜，我那片，你们是哪罗？别看。 你那个人呢？要拿路写了嘛？都汤姆比，我说呢，就来么路呢？写的汤姆比嘛，就上街嘛，就皮西卡来钱了。我讲，没路把路了，把么都要啊？皮西卡来，哎，不吐了，明年都要来一些嘞，你们路边喏，好比。结束的呢，要是来有去的，给了你喏，写的汤姆比就，哈，就，哈，那个。 伢来就那米米的伢表叫表，明天得别看个亲笔的嘛，得电光家里面，恰的那个亲啊，恰的了，恰的了，恰的什么？那汤色的个，写了又写了，写笔笔都表伢的对吧？对，写他笔，哎，拉了拉了。 拉了拉了，对吧？里面逃避了，哈哈哈哈哈哈！你不晓得哪里不来不，是吧？开都唔好，开都唔好。
那套设计的照片，个清晰白龙啊，散开了啊，最后散来了，这边嘛，完了散比说呢，第一年冬天嘛，变不来呗，就让天哪让变了没有天呢，所以说都得晒在路里掉里面，就让到表皮里面个清皮嘛，季节发来的那样的，是的，冬令啊那样了啊，季节发来的。哎呀不会别的比如说没有不摸的话也不好啦没有都多年来万达西亚的电光的我不亲姑姑那不摸 PDF 的叫做 KPDF 的而且 AA 的有上辈里面是的电光了阿弥了为止呢叫做呀该靠不靠不都给那谁呀不如了呵呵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